天線。最新最新个屋了，不大个啊，最新个。香，真香。哇，這個豬頭啊。差毋多啊，我也煮咗。然後，豬頭，豬頭，差毋多就6歲啊，6歲。6歲。大洋屋也近在，近在。用現這个火，用去現猛。所以你切好用个猛。來，聽節目沒有？我買回去按人。行了啊，聽到你阿公，哭噼里啪啦。Satu lagi. 這是真正个強个，完全very good个。有強勢啊，有氣，有大啊，有強啊。Ini masak kue, kue咩kue，三年一隻，咩好事。毋知講到咩，毋知。就是，我家就是kurang air, kurang air ni kasih ya. Apa yang susah, susah. Hidup be jangan susah-susah. Hidup hanya satu kali, nikmati saja. Siang ni. Sen mok jaya piong hi, kali aku ni pitong hi. Nah. 毋係講便宜个，這種係講簡單个，serba gampang，簡單。你可以莫叫會那燒，會火啦，怎麼樣？你這，毋喊了，喊會下喊了。搞下表，哦，九九三五。有蔬菜恁樣个，一樣了，你懂啊？蔬菜去切落去，明白？一菜菜一張板子。Ai mau sana kam, ayo. Nanti komentar mai. Ai, sa tin chin mong yung. Ka wifi anjan na. Ai, cuma lihat ki nonton saja. Bisa nonton. 自家無多坐，又無驚人nonton呀。去nonton做去nonton，啥nonton都無事情。你个裝个面塊，落了了，个米精个。這真當香啦，夾邊皮多少呀？夾邊个皮多呀，恁香。Enak ya, enak. Itu強食咧，enak。無忒，咬忒久，該个時間咬無麼強啊。有食啲个火。你煮咧有啲个調料味咧。了就落个酒，哇，該酒樣無落个酒真正係毋生个。該个酒，pokoknya deh enak，真好那強食个。啊，使有有強食啊，落个水加加哈。這就香哦啦。樣落个芹菜，芹菜。樣牛肉，牛肉是，啊，對啊，very good欸。特別恁皮哦。該牛肉香啊，落芹菜个，恁過香啊。會恁好食咯，真當香。啊，masuk udang enak uni. Udang先無買，係有𠊎當masuk哦。春蘭無買啊，係有春當落春蘭去，係韓國人啊。但無落个本也enak了，該種，佢就也擺啊手頭啊，又enak。啊。哦，OK。買哦。裝飯makan nasi。Nasi ya，這是。哎，這下，油剛好先落。那有香啊吼。你仰般食，食仰食。啊，你看啊，夠大碗了，一滴食面來先，你毋係肚咯，你長板食落去个啊，哦。Itu mi empat bungkus mi sendiri. Ah, mana empat bungkus, dua bungkus sih. Ini tinggal di Sidangkong ah. Neh, Kampung Lorong, Desa Lorong. 香食，enak。啊，會食死，毋會。人家愛曉食，也都愛曉做啊，就毋會啊。你有食，你有做，該樣會食死。Kampung apa? Desa Lorong, Desa Lorong. 啊，香。啊，食到完全講香了，別人講香呀，都會香啊。係毋香啊，就講毋香啊，係吧？Biasa, udah biasa个平常咯。像這樣麵樣兩包，𠊎係常啊个下食五包个樣麵，lima bungkus。Kurang banyak minyak, kurang lah. Mau isi tenaga harus banyak. Pakai nasi, eh, bukan nasi. Siapa bilang nggak nasi? Tenang. Kerja kebun saya makan banyak. 有煮个麵啊，有落白啊、臭豆啊，有落蔬菜啊，有落薺菜啊，有落芹菜啊，這麼恁香，完全香。你看，你看該食肉知有香啊，無騙你，騙你無賺鐳啊，騙你無得。係古，係哪，係哪。煮這東西最簡單个，啊，煮菜也係簡單个。好食个曉煮啊，麼个有煮，煮一生个。這從細細煮到囡仔，有麼營養啊？啊。啊，真係無賣，mi goreng也有東西，係吧？Mi goreng。你無，你無看佢細隻啦，老天鵝半大隻啦。Jangan pikir kecil, oh, tapi basah. Tambah nasi. 慢慢食來，食了啊，正會閒來个，啊，毋使肚餓，亂出汗啊。啊，petai, petai. Mantap, oh, 真當香。啊，真當香。所以人sehat, sehat啊，食麵，久久生食，你生每日食麵。啊，久久生你自家食麵呀。奶，啊，不要奶，𠊎咧無，𠊎種，𠊎毋喊啊。Pakai sumpit面，哎喲，無腦開啊，用條鋼過猛啊。Makan。你兜吂食贏，有先食了。先食先贏啊。講聽啦，完全个香啊！你翻譯咩講咩啊？Nyaman, nyaman啦，nyaman呢，enak啊。Nampak, penampakan，你看到呀？Enak哦。Tambah lagi nasinya. Tunggu, ni nasi anyum pun tambah. Ni siang na. Heng ai sik mai chang pun tambah. Mau tambah ya. Itu yang makan datuk atau anu ya. Mai ono datuk. Abi ono datuk. Habis makan mau. Komentar mau siapa bunuh diri? Komentar holoi. Makan. Siapa yang masak? Aku yang masak. 蔬菜，蔬菜。恁好食哦。薑梅吧，過較壁了，完全个香。蔬菜，蔬菜，蔬菜，來啦，蔬菜。Oh, enaknya. 這邊恁好食咧。你兜有食無呀？啊，enak哦。毋好講，講多。𠊎食東西無講到講多个啊。自家食自家个，毋怕你無講講多。啊。但係食多多麵啊，就是中風个樣。但係你還順利到。恁多食呀，係哇。啊，現在無啊，過呢是lambat。因為佢恁樣，無麼用。上海先，你bisa habis berapa bungkus mie nyamin？哦，該你自家愛靠你。你愛靠你來食，食到五包啊，食啊，食到啊，食到飯就1點鐘啊，五包乜食得一，該下，你還無你恁久還無用。該上次就當有零，𠊎食五包个麵，該下又食到又加零。但係，該下煮个麵，正無落愛个東西，當煮个麵。但係麵食多多啊，就是中風啊。毋吂會裝个，該麵毋吂會裝。Ini mun istilah belum, belum. Ini sibuk kerja di kebun mana ada ya. Enak. Ini saya cuma itu udah banyak tahu apa yang ini. Untuk apa pikirkan yang ini? Ini komentar dia, yang belantang kok. Cun kat itu, sikit lagi. Di rumah gak ada orangnya. Yo, mungkin gua. Ikan lobok. Ikan kin lobok. Mungkin sing gua. Ni masih tinggal rumah lama kah? Ni gak pindah rumah baru. Rumah lama ya, rumah lama. Rumah baru cun-cun lah. Kau jik yang ku kio ah. 還𠊎無該食菜，𠊎當去食菜。Tambah gemuk。𠊎該下就見到gemuk啊，gemuk。Cari istirahat, biar ada teman deh. Hello. Kamera depan rumah. Kamera depan rumah抄走來，besok aja。有大菜。其實無有講大菜，講應該種抄走講。𠊎就幾條大菜。大菜哦，恁切面，中間買个愛拔蔥啊。拔蔥个蔥愛拿做忒，啊，無蔥切切咯，啊，蔥剪剪咯。該蔥一隻會斬忒做忒个啊，啊，佢面毋會壞。啥人是个東西，會恁好無蔥是，啊，是都打藥水。啊，就有蔥定啊，有味有味。但係無打藥水个菜啊，都係強食个，毋係食飯人个。另外食个而已，食了沒个，下來下山。很棒，panas。太細了，很細个咯。爭87。這𠊎食呀，明呀。啊，一點仔無留个啊。食東西呢，你都看，無爽也無愛哦。該係會煩爽呀。煩爽啊。食落去个多，無食東西，敢食落去个多。你恁中意个。你看，香香个，食到發冷个。有種人呢，食東西無食手个，你一拖一腰个啊，啊，可能穿會濕个。咩？Ni kalau ke Terminal Sambal jauh gak? Oh, tak berapa jauh，最尾有多。該上有多，機車最尾咪2000 meter啦，樣呢，2000 meter啦ya。Makan mie pakai sumpit baru enak. Tambah cabai Indomie-nya. Oh, cabainya tadi ada kasihnya. Ni kerja apa sekarang ni? Kerja kebun lah. Kerja kebun, pagi hari potong getah. Lama mau kat Fanyin mai食水哦。Kan awang. Tanya kat mai食水哦。你有問三隻，三隻你就去了。啊，佢咩哦？佢笑个啊，佢笑是恁樣，也好啊，暗頭啊，嘛啲恁暗轉。但係呢，毋會食暗暝來了，分幾隻日，你也食暗暝毋會了啊。咩，个樣種種蕉个啊，種種蕉，種木瓜，木瓜種了，阿媽蕉，像木瓜果種出來。哼。但係種種蕉啊，就會無買，毋等於打个啦。YouTube啊，Google啊，還無个樣種蕉。啊，个大pisang raja啊，个好大條啊。YouTube啊，Google啊，看著啊，無一樣啊，該經濟哦，該真正有个無見个哦。啊，強啊！佢佮牛角角了，佢毋係哦，佢毋會輸過牛角角佢大哦。雖然佢無摎牛角角恁大，但係牛角角大會生一滴樣啊。該下佢殺有牛角角了，無有切个哦，係有牛角角，還用牛角角。真正啊，有你無買等佢打來，你看，愛被介紹介紹个。啊，係好宗教呀，佢也毋會算計啊，把甜甜。過了就，仲有兩條紅宗教啊，紅个。紅宗教啊，你殺真正个少見啊，毋有。兩條。該个字啊，包幾多啊？就在中年去啊，該真正有位難見，像你搭位別堂兄弟紅宗教啊，在YouTube度甲Google係有紅宗教，雖然佢無麼人講啊，恁少有樣啦。所以啊，有位無買宗教，係種到來啊。做咩个？你買食水應該要種宗教哦。有鐳無買，還係會貴个宗教哦。二大條啊，該你看該一年，話好食啊，話買哦，有鐳無該个宗教啊，該毋強，呀。無咧，𠊎無管你風格，𠊎愛獨獨哦，𠊎个呢，你愛切切，愛去根本去咱啊，愛火啦。Ming masak lima bungkus lagi pasti gak habis. 𠊎毋habis，你加一個點鐘，𠊎食落去無講毋habis，但係食落當，就是當豐啊，食落面啊。Pisang Papua atau pisang Afrika? Ya, pokoknya Afrika, Afrika該个宗教，啊，四甲強大條，啊，人看到明年時，所以啊，𠊎食種多多个啊，愛啉佢配毋多多啊，佢二大條啊，加佢一單大條，佢大大條，青年人啊，人講啊，步步逼下，拍拍惹啥，拍拍惹惹啥，自家種隻也有惹啥了呀。所以愛種佢啉多多配啊，等於大大一大條，加到強啊，嘛無打緊啊，YouTube甲Google啊，無講究个，恁樣宗教，你試想，有鐳難見个，加就強啊。還過見个。哎，無騙你，你等佢打出來，你看有騙你無？𠊎講無騙你咧。你有Google甲YouTube，有个，該啊，完全無。啊，就大條頂毋得忒咯。該看大本會黏到毋得忒啊。啊，這是好宗教。Jangan tutup lah. Ai, 毋通愛tutup啦。別人還用，哎，mau pisang kamu，哎喲，pisang了。啊，pisang mang打咧，等打來，啊，正幫𠊎介紹介紹分你看。毋係叫你無看到啦。啊，生啊，正幫分你看。Situ cuma satu rumah ya, Ming. Banyak oh, ini satu rumah. Empat helai lumbuk ah. 勞苦中人。𠊎無試過勞苦中人啊。𠊎辛苦中人，無勞苦中人。Habis. 哎喲，𠊎茶吂點，哎喲。正个食哦，真正个食哦咧，完全會歡喜哦。啊，人呢吼，人生活也係愛想好啊，想好了，正曉做，正做好啊，呀。啊，啥人呢，盡難講。啊，有人呢，自家愛改好了啊，佢就毋曉改好了，佢吱吱嘎嘎个，吱吱嘎嘎个，所以佢係毋生人。做人呢，心肝係好了，你做麼个都好啊，係吧？啊，係食了，食了飽了，食茶了，完全，完全个妥當啊，毋係你。啊，嘿，毋騙你，真真个，也無騙你个，真真妥當啊。啊。啊，坐下先，大家會叫。我堵堵啊。該無去哦，也講7月初10哦，該無下就講8月了。有可能都，哎呀，有可能跟8月啊，係8月、9月、9月到呢。又講愛1年了，荷蘭呀，無去哦，一下，這个時間，時間真正無等人。但係毋係，𠊎會拗一條歌分你聽，你都聽。啊，1年時間毋係長久个，又毋係拗，奇怪个。啊，啥人會聽啦？Rumah ni bisa masuk oto gak ni? Ni bisa, apa pun bisa. 𠊎个大路个無做好啊。別人啊，那錄短短video，係愛去，愛中了呀。呀，該哪間無把路無做啊，係愛講你聽，問10多年个路還無做啊。啊，等於用，中人。啊，點解你別啥名？做名masak lima bungkus lagi. Lima bungkus lain kali. 你愛食了呀？有1點鐘還食落，1點鐘。這樣啊，食落。1年咯，呀，朋友，1年啊，無去哦，呀，又講7月了，呀。今年佢還6月哦，還6月過了啊，今年6月啊，毋係多幫嘛。但係6月係加時間个，加咩？6月係無加時間个。你都會知道嘛，佢會6月，佢定个時節啊，定个時節，加个日子啊，佢定落來啊。啊，佢定个嘛，个時節，你也嘛日，都嘛日間，有減有加个樣个。佢定堵到个時節樣啊，所以佢正會了，每年个月歲，佢月歲恁多，所以咧佢都有1年啊，佢有買6月啊，加一隻月樣啊，佢看準佢買个每隻月生日个，係樣个。啊，你係同年个月啦，呀。佢撇來撇去，佮荷蘭个，荷蘭个時節係半多，毋係講半多，還無佢一下也上一下，也上一下樣个。係荷蘭間係半頭，佢个月啦，啊，佢間無上無下，係半頭，像人月啦，間有上有下。佢間，哎喲，佢月啦對个時節樣啊。你也買時節都買時節个天時啊。佢買月佢正辦會減，買月佢正辦會加樣个。啊，你對會知啦，當然个啦。Aduh, saung, panas. Gemuk aja. Ada gemuk dah. Nyanyi ni. Lain kali ngan hang. Ku tetap nyanyi weh. Akan ku tulis lirik yang paling oke lah. Kan? Oh. Coba kamera di depan lihat. Kamera depan. Oke, ini mana? Ini depan ni mega belum peheu ni sini kong be aduh nah. Kena. Kon do kamera. Ni. Banyak theo mega. Nah, cái sạ này, yua theo kọ, cái ngã mạ chung theo kọ. Cái sạ yua sủ choi mega, chung sủ choi. 這瓦八頭白白个，開花了，但係又跌成兜花。日頭啊，你食个都煩惱呀，你係毋會背後？係毋會背後啊？Belakang rumah. Depan rumah besok. Besok kita baru depan rumah. 𠊎介紹介紹啊，大菜个啊，你看大菜啊，恁燒，幾多點啊？恁暗哦，愛去吊火啦，一下先。你udah umur berapa了？35歲啊，笑容啊。I tanya ni ada pacar belum? Belum. Oh, banyak rumah ya. Banyak. Oh，拖到溫度啊。大陸溫樣拖落溫度，有1000零米得人啊，拖到溫度。該屋拖到半千米得了啊。該背後啊，該白路嘛有啊。Nyanyi, nyanyi, lain kali. Itu dia mah ikim ha, dia. Eh, amo ah. Udah, udah, udah. Lain kali saja. Dadah, Kevin ya. 還了，要火了了。要來火了，種恁多東西，種到來啊。以前有種，毋會種，還有等呀。你啊，好坑頭好頭尾啊。無人要你今下个東西啊，係較細種落來啊。啊，該樣係鐳你今下个呢。你種多多，較多多人要个東西，該樣毋曉賣啊。你細種較無人要个啊，該樣強啊。啊，所以先樣講啦，哎，你看啊，撇林來啊，來啦。